ระซ้าเฮาก็แปดไปแล้วทางนี้ เพิ่นเอารถมาถูมาไถออกแปดมาเลย เฮ็ดศาลาไว้ซนแดดซนฝนยามนั้น กำลังหลั่งกันมา 2 โมงแล้ว มาทอดดูก เก็บดูกเก็บเดี้ยวพี่น้องเอ้ย มาบอกมากล่าวเพิ่นให้เมือฮับเอากองบุญที่ญาติพี่น้องสร้างไว้เนาะ กำลังเฮ็ด แลงก็มีการครบงันกันตลอดแจ้ง มื้ออื่นก็ตักบาตรถวายสังฆทานให้แด่พระสงฆ์สามเณร ก็เป็นอันสิ้นสุดพิธี ความเชื่อความถือแต่พ่อแม่เพิ่นพาเฮ็ดพาทำมา สอน อายุเพิ่น 54 ปี พี่น้องเอ้ย เป็นแม่ญิงเนาะ นี่ก็แม่ตู้อันเผามื้อนั้น อันนี้ทันได้ เออ แม่น เฒ่าคำมื้อนั้นแหละ ทันได้ อันนี้ เออ ตัวนี้เพิ่นทันได้แจก อันนี้เพิ่นทันได้แจก แล้วเพิ่นสิอ้อมไว้แบบนี้ ทัน แม่เฒ่าคำบ่ แม่เฒ่าคำ เออ เฒ่าคำ เฒ่าคำมื้อนั้น นี่แม่นบ่ช่วยบอกไผก็จนลืม เฮ้ย ตัวนี้ก็ทันได้แจกได้เนาะ ยังแล้ว แม่นบ่ช่วยบ่ จังแล้ว แต่หึง แต่หึง คือสิหึงเติบ ช่วยแล้ว ทันได้แจกบ่สาวลาวนะ ยังแล้วอะ อันนะ เออ เออ แม่นบ่ช่วย บ่ช่วยแล้ว เออ แม่นแล้ว บ่ช่วย แม่นบ่ อันนั้นไม่ใช่เสือ บุหรี่ อันนั้นยังบุหรี่ตัว บุหรี่ อันนี้แจกแล้ว ถ้าแจกแล้วเพิ่นสิเอาเฮือนน้อยมาเฮ็ดแบบนี้ ถ้าบ่แจกแล้วเพิ่นสิเอาสังกะสีมาครอบเมี้ยนแบบนี้ อันนี้ก็คือว่าเฮ็ดแจกแล้ว เฮ็ดบุญข้าวแจกแล้ว ตัวนี้ยัง ตัวนี้ ถ้ายังแล้วเพิ่นสิอ้อมไว้แบบนี้ ทันได้เก็บดูก เอาฮั้วอ้อมไว้ลักษณะนี้แหละ คือทันได้แจก